Hi viewers, welcome to Market Set Well Known. The details look even at the last half an hour back. Ipperki chusukunte markets kontavarku flat vessel traded on chusnamu. Nifty 5 points positive 11,576 for the trader tondika. Sensex 48 points positive 38,334 for the trader to and bank nifty vishayanikoste around 178 points negative 28,079 for the present bank nifty. Trading ni hold chestu vastundi and nifty gains and losers loki vellatayite Dr. Reddy Labs 2.32%, Larsen 2.23%, Lupin 1.70%, Power Grid Corporation 1.68% and Cipla 1.5% varaku present positive idarunto trading ni hold chestu vastunnayi. Ka nifty top losers loki vellatayite Tata Motors around 3% and BPCL 2.67%, HPCL 2.60%, Vedanta 2.10% and Hindalco around 2% varaku negative vessel present trading ni hold chestu vastunnayi. Ika mid and small cap stocks vishayaniki vachinatayite prastama mid cap based stocks lo correction anedi increase avadam chustunnamu. Last half an hour back varaku kuda kontha varaku flat ga trade aina mid cap based stocks prastama ganike chusukunnatayite correction format lo trade avutu vastunnayi. Declines is around 907 ga trade avutundaga, advances 759 ga trading ni hold chestu vastunnayi. Ka commodities chuste gold around 0.08% negative ga 29,655 with the trade atundika, silver around 0.33% negative, 36,777 with the trade atundi, ka crude oil juice 0.08% positive, 4,767 with the trade atundika, natural gas 0.10% positive, 206 with the trading ni hold chest the ostundi, ka mid and small cap losers oksar juice netate, Bank of India around 3%, Nalco 2.69%, Tata Global Beverages 2.27%. Zindal Steel 2.11% and Max Financial 2% varko negative daranto trading ni hold chestunnayi. Ka small cap losers loki vellatayite Mahanagar Gas 6.5%, JBF Industries 4.95%, Finolex Cables 4.92%, Srei Infra 4.5% and JK Paper 4.27% varko present negative the format lo trading ni hold chestu vastunnayi. Ka most active ga trade avutunna stocks evena unnayante IT space loni Tech Mahindra okati chala strong ga trade avadam chustamu. At the same time Reliance morning kontha flat ga kanipinchappudiki prasam chusukuntate kontha technical strength kanabarustu strong ga ni trade avutunnattu kanipistundi. Overall ga magician markets pai visualization cheyanduku traders mails and calls ki answer chesanduku present man study lo unnaru market analyst Seshu garu varini adigi marini vishayalu telusukundam. Traders and investors meeku ilanti doubts unna kuda pina scroll avutunna number and mail ID ki call and mail cheyochu so that Seshu garu mee doubts ki answer chestaru and alage via screen pane display avutunna number chuste 9963155573 ee number screen pane display avutundi so meeku ilanti doubts na kuda ee number ki call cheyochu. Hi Seshu garu. Hello ani. Overall ga markets at trend ganaka chusukunnate record highs vadda open aina markets akka nundi kuda chusukunnate aa level ni nilabettukolakunda akka nundi oka dip raavadam ani chusamu continuous ga అక్కడ నుండి కూడా ఒక కరెక్షన్ ఫార్మాట్ లోనే ట్రేడింగ్ ని హోల్డ్ చేస్తూ రావడం అనేది చూస్తాము. బట్ లాస్ట్ హాఫ్ అన్ అవర్ బ్యాక్ ఇప్పటికే చూసుకుంటే మార్కెట్స్ లో కొంతవరకు ఫ్లాట్ ట్రెండ్ అనేది మనం చూస్తాం. కరెక్షన్ ఫార్మాట్ నుండి కొంతవరకు ఫ్లాట్ టు కన్సాలిడేషన్ ఫేజ్ లో కొనసాగుతున్నట్టు కనిపిస్తున్నాయి. సో మీ పాయింట్ ఆఫ్ వ్యూలో కనుక చూసుకున్నట్టయితే మార్నింగ్ నుంచి ఈ మెజిషన్ వరకు ఉన్న మార్కెట్స్ ట్రెండ్ పై ఒపీనియన్ ఉంటారు చూడండి. అంటే ఎక్స్పెక్ట్ చేసింది ఏంటంటే మార్కెట్స్ కన్సాలిడేషన్లో ఉంటాయని మనం అనుకున్నాము. అదేవిధంగా మార్కెట్స్ ఈరోజు కానీ చూసుకుంటే డే హై నుంచి మార్నింగ్ ఈరోజు కొంచెం గ్యాప్ అప్ వచ్చింది. ఇనిషియల్గా గ్యాప్ కొన్ని ఒక ఫ్యూ మినిట్స్ మనకి సస్టైన్ అయింది. ఆ తర్వాత మనకి అక్కడ నుంచి కరెక్షన్లోకి వెళ్ళింది మార్కెట్. ఈరోజు హై కానీ చూసుకుంటే 11,622 ఫ్యూచర్స్, అదేవిధంగా లో కానీ చూసుకుంటే 11,553 అనమాట. అంటే హై నుంచి చాలా ఎక్కువగా మార్కెట్ పడినట్టుగా మనం అర్థం చేసుకోవచ్చు. మళ్ళీ లో నుంచి కూడా లాస్ట్ ఒక హాఫ్ అన్ అవర్లో మనకి కొంత రికవరీ అనేది కూడా చూసాము. ఈరోజు ప్రధానంగా మార్కెట్కి సపోర్ట్ చేసిన స్టాక్స్లో కానీ చూసుకుంటే నిఫ్టీకి మనం రోజు రెగ్యులర్గా మనం మరీ ముఖ్యంగా నేను గత కొన్ని నెలలుగా చెప్తూనే ఉన్నాను ఫార్మా స్టాక్స్ కొనుక్కోమని. ఫార్మా స్టాక్స్లో మళ్ళీ ఈరోజు అంటే బాగా బయింగ్ అనేది చూస్తున్నాం. ఆల్రెడీ బాగా పెరిగి ఉన్నాయి దాదాపు అన్ని ఫార్మా కౌంటర్స్. లాస్ట్ ఒక 2-3 మంత్స్గా కంటిన్యూగా మధ్యలో ఒక చిన్న డౌన్ ట్రెండ్ ఉంది, అయినా సరే మళ్ళీ ఆ ట్రెండ్కి రావడం చూసాము. ఈరోజు కూడా చూసుకుంటే ఎక్కువగా మనకి గెయిన్స్లో ఫార్మా స్టాక్సే ఉన్నాయి. తర్వాత కొన్ని అంటే నాన్ ఫార్మా స్టాక్స్లో కానీ చూసుకుంటే మనకి పవర్ గ్రిడ్ అంటే ఇవన్నీ ఎక్కువగా వెయిటేజ్ లేని కంపెనీస్. బట్ ఎల్ఎన్టీ స్టాక్ మాత్రం ఈరోజు 2% గెయిన్స్లో ఉంది. తర్వాత కొంచెం ఐటీ కంపెనీస్లో కూడా కొంత బయింగ్ అనేది, తర్వాత రిలయన్స్లో కూడా కొంత బయింగ్ అనేది ఈరోజు లో నుంచి రికవర్ అయింది. మరోవైపు వీక్ ఉన్న స్టాక్స్లో టాటా మోటార్స్ టాప్ లూజర్గా నిఫ్టీలో ఉంది. దాదాపు అన్ని బ్యాంక్స్ కూడా వీక్గానే ఉన్నాయి. మెజారిటీ బ్యాంక్స్ ఈరోజు బ్యాంక్ నిఫ్టీలో
కొంత వీక్నెస్ అనేది కనపడుతున్నాయి. దాంతోపాటు మెటల్స్ కూడా వీక్గా ఉన్నాయి. తర్వాత ఇంకా ఓవరాల్ మార్కెట్ బెర్త్గాను చూసుకుంటే ఈరోజు కొంచెం డిక్లైన్స్ కొంచెం ఎక్కువగా ఉన్నాయి. అంటే పెద్ద మరీ అడ్వాన్సెస్కి డిక్లైన్స్కి మరీ ఎక్కువ గ్యాప్ అయితే లేదు. ఓవరాల్గా మార్కెట్స్ కన్సాలేషన్లో ఉన్నాయని చెప్పొచ్చు. స్టాక్ స్పెసిఫిక్ ఉంది, యాక్షన్ కొనసాగుతుంది. ఈవెన్ నెక్స్ట్ ఫ్యూ డేస్ కూడా కొంచెం ఈవెన్ ఈ లెవెల్ నుంచి కొంచెం ఒక 100 నుంచి 150 పాయింట్స్ మార్కెట్స్లో డిప్ కూడా రావడానికి కూడా ఆస్కారం ఉంది. కాబట్టి నేను అనుకోవడం స్టాక్ స్పెసిఫిక్ ఉంటుంది. ఈ డిప్స్లో ఫార్మా స్టాక్స్నే కొనుక్కోమని చెప్తాను. సెల్లింగ్కి వెళ్ళాలనుకుంటే ర్యాలీస్ వచ్చినప్పుడల్లా కూడా ఇప్పుడున్న సెక్టార్లో వీక్ ఉన్న సెక్టార్ అంటే మనకి మెటల్స్ అని చెప్పొచ్చు. మెటల్స్ చెందిన స్టాక్స్లో ఎవరి ర్యాలీలో సెల్ చేయమని చెప్తాను. మిగతా అన్ని స్టాక్స్ కూడా పర్లేదు, మిగతా అన్ని సెక్టర్లు కూడా పర్లేదు, బాగానే ఉన్నాయి. అయితే ఇండివిజువల్ స్టాక్స్ విషయానికి వస్తే ఇంకొక సెల్లింగ్ ఆపర్చునిటీ మనకి మారుతిలో కనపడుతుంది. కాబట్టి ఎవరి ర్యాలీలో కూడా మారుతిని సెల్ అండ్ ర్యాలీస్ అని చెప్తాను. ఓకే అండి, కాలర్స్ వెయిట్ చేస్తున్నారు, కాల్స్ తీసుకుందాం. ఫస్ట్ కాలర్ ఉన్నారు గుంటూరు నుండి ప్రసాద్. హలో, యా చెప్పండి ప్రసాద్. నమస్తే, చెప్పండి, అడిగండి. ఏ స్టాక్ అండి? ఎల్ఎన్టీ. ఓకే, ఎంత మీ యావరేజ్? ఎంత అండి మీ ప్రైస్? అంటే మంచి ప్రాఫిట్లో ఉన్నారు. ఓకే అండి, మీరు హోల్డ్ చేయొచ్చండి. ఐ మీన్ ప్రస్తుతానికి ఉన్న పొజిషన్ హోల్డ్ చేయండి. మీరు కొనుక్కోవాలి అంటే మాత్రం ఇంకా కొంచెం వెయిట్ చేయండి. ఎప్పుడు కూడా మీరు ఇన్వెస్టర్ ఎప్పుడు కూడా కొనాలి అనుకున్నప్పుడు కరెక్షన్స్ అనేది అంటే మార్కెట్ పడుతున్నప్పుడు కొనుక్కోవడం మంచిది. అయితే ఎల్ఎన్టీకి ఈ మధ్య వచ్చిన అంటే ఫ్యూ డేస్ బ్యాక్ వచ్చిన న్యూస్ కారణంగా ఈ స్టాక్లో ఒకసారి ఒక దగ్గరగా 100 రూపాయల లో నుంచి పెరిగిందండి. బైబ్యాక్ ఉంది. వన్స్ బైబ్యాక్ అనేది ఆ న్యూస్ అయిపోతే ఆటోమేటిక్గా స్టాక్లో కొంచెం ప్రాఫిట్ బుకింగ్ కూడా రావచ్చు. బట్ ప్రస్తుతానికి అయితే ట్రెండ్ అయితే ఎల్ఎన్టీలో ఇంకా ఈ అప్ ట్రెండ్ కొనసాగవచ్చు. ఏదైనప్పటికీ మీరు ఎల్ఎన్టీని ఇంకా కొనుక్కోవచ్చు అండి. లాంగ్ టర్మ్కి ఎల్ఎన్టీని కొనుక్కోమని చెప్తాను. అయితే ఇప్పుడే కాదు, కొంచెం కరెక్షన్స్లో కొనుక్కోవడం బెటర్ ఏమో అని అనుకుంటాను. నెక్స్ట్ కాల్లోకి వెళ్దాం. నెల్లూరు నుండి శ్రీనివాస్ కాలర్ ఉన్నారు. హలో, చెప్పండి శ్రీనివాస్. చెప్పండి. సువేన్ లైఫ్ ఏమన్నాను ఓకే ఓకే అండి. సువేన్ లైఫ్ అయితే ప్రస్తుతానికి హోల్డ్ చేయండి అండి. 280 దగ్గర అప్పుడున్న అంటే మీరు షార్ట్ టర్మ్కి అడిగి ఉంటారేమో, అప్పుడు ఉన్న పరిస్థితుల్లో 220 ఆ లెవెల్లో ఉండేది. మీరు నాకు తెలిసి మీకు తెలిసి మీరు ఫోన్ చేసినప్పుడు 280 దాకా మనకి స్టాక్ రావచ్చని అది షార్ట్ టర్మ్ టార్గెట్సే. బట్ ఇన్వెస్ట్మెంట్ పరంగా కంటిన్యూ చేసుకోండి. ఒకవేళ మీరు షార్ట్ టర్మ్ మీ గోల్ అనేది ఒక షార్ట్ టర్మ్ అయితే మాత్రం ఇప్పుడు కూడా 280+ దగ్గర ఒకసారి ఎగ్జిట్ తీసుకోవడం బెటర్ ఏమో. బట్ ఓవరాల్గా నేను అనుకోవడం ఏంటంటే ఫార్మా స్టాక్స్ అన్నీ కూడా చాలా బులిష్ ప్యాటర్న్స్ వచ్చాయండి. అంటే బాగా అప్ ట్రెండ్ అనేది వచ్చింది ఎప్పుడూ లేని విధంగా. కాబట్టి ఈ ర్యాలీ అనేది మధ్యలో కరెక్షన్స్ వస్తాయి డెఫినెట్గా. ఈ ర్యాలీ అనేది సస్టైన్ ర్యాలీ అవుతుంది. అంటే ఈవెన్ మీకు నెక్స్ట్ 6 నెలలో లేకపోతే 1 ఇయర్ మినిమం 1 ఇయర్ దాకా మధ్యలో పడొచ్చేమో కానీ, బట్ ర్యాలీ అనేది సస్టైన్ అవుతుంది. కాబట్టి సువేన్ లైఫ్ని మీరు కంటిన్యూ చేసుకోవచ్చు. మీరు కంప్లీట్గా 1 ఇయర్ 1.5 ఇయర్ వదిలేస్తానంటే అయితే మనకి రిస్క్ ఒకటి ఉందండి, అదే మనకి ఎలక్షన్స్ అనేది. కాబట్టి ఆ రిస్క్ అనేది ఎప్పుడు ఉంటుంది. అయితే ఫార్మాకి మిగతా వాటిలాగా ఉండకపోవచ్చు. దాని గురించి ఏంటంటే నేను అందరికీ కాషన్ చేసేది ఏంటంటే కొంచెం ప్రాఫిట్స్ ఉన్నప్పుడు, బాగా మంచి ప్రాఫిట్స్ ఉన్నప్పుడు తీసుకొని మళ్ళీ మార్కెట్ ఆపర్చునిటీ ఇస్తుందండి. కరెక్షన్స్ వస్తాయి డెఫినెట్గా, అప్పుడు ఎంటర్ కావచ్చు. తర్వాత ఎఫ్డీసీ గురించి అడిగారు. ఆ ఎఫ్డీసీని కొనుక్కోవచ్చు డెఫినెట్గా, నేను అందులో డౌట్ లేదు. మొన్న బ్యాడ్ న్యూస్ వచ్చింది, అది మామూలే అండి. రెగ్యులర్గా యుఎస్ ఎఫ్డి యుఎస్ ఇన్స్పెక్షన్స్ అనేది జరుగుతూ ఉంటాయి, క్వాలిటీ చెక్ జరుగుతూనే ఉంటుంది. ఇవి ఫార్మా కంపెనీస్కి నార్మల్ ప్రొసీజర్. కాబట్టి దాని భాగంగా ఈ స్టాక్ ఆ రోజు లాస్ట్ ట్రేడింగ్లో ఒక 4% దాకా కరెక్ట్ అయింది. మళ్ళీ ఈరోజు కొంచెం పాజిటివ్గా ఉంది. క్యాడీలా మీరు ఆల్రెడీ ఉన్నాయి కాబట్టి క్యాడీలా కంటిన్యూ చేసుకోండి. ఎఫ్డీసీ కొనుక్కోవాలనుకుంటే కూడా కొనుక్కోవచ్చండి. ఇప్పుడున్న ఈ లెవెల్లో ఎఫ్డీసీని కూడా కొనుక్కోవచ్చు. ఒక శశిగర్ ఇక ముఖ్యంగా చూసుకున్నట్టే టాటా మోటార్స్ ప్రసంగం చూసుకున్నట్టయితే ఒక 3% పైగా కరెక్షన్ అనేది ఇందులో మనం చూస్తున్నాము. ఓవరాల్గా ఆటో స్పేస్లో కనుక అబ్జర్వ్ చేసుకున్నట్టయితే టాటా మోటార్స్ హెవీ డౌన్ సైడ్ ఫార్మాట్లో ట్రేడ్ అవుతున్నట్టు కనిపిస్తుంది. ఇది ఈ లెవెల్ నుండి కూడా ఇంకా కరెక్ట్ అయ్యే కరెక్షన్లోకి రావచ్చు అంటారా?
అండ్ ఈ కరెక్షన్స్లో కనుక చూసుకున్నట్టయితే ఫ్యూచర్స్లో ఈ స్టాక్ని పిక్ చేసుకోవచ్చు అంటారా? చూడండి, ఫ్యూచర్స్లో వద్దని చెప్తానండి, వీక్ ఉన్న స్టాక్ కాబట్టి ఫ్యూచర్స్లో బయింగ్ వెళ్లాల్సిన వాళ్ళు వద్దని చెప్తాను. ఇది లాస్ట్ క్లోజింగ్ అని చూసుకుంటే మనకి కొంచెం మంచి క్లోజింగే అనుకోవాలి, చాలా మంచి క్లోజింగ్ అనుకోవాలి. బట్ మళ్ళీ ఈరోజు చాలా వీక్గా క్లోజ్ వీక్గా ట్రేడ్ అవుతుంది, ఈవెన్ క్లోజింగ్ కూడా వీక్గా ఉండొచ్చు. ఇది ఒక రేంజ్లో ఉండే అవకాశాలు ఉన్నాయండి, బిట్వీన్ 240 అండ్ 280 అనేది రేంజ్ అనుకుంటాను. కొన్ని రోజులు ఇదే రేంజ్లో ఉండొచ్చు, మళ్ళీ ఇది కొంచెం మరింత కొంచెం వీక్ కావడానికి కూడా అవకాశాలు ఉన్నాయండి. కాబట్టి ఇప్పుడు ఇమీడియట్గా అయితే ఫ్యూచర్స్లో బై చేసుకునే వాళ్ళకి వద్దని చెప్తాను. ఓకే, నెక్స్ట్ కాలర్ ఉన్నారు, హైదరాబాద్ నుండి రవి. హలో, చెప్పండి రవి. సారీ, అంబుజా సిమెంట్స్ 242లో హోల్డ్ చేస్తున్నారు. కొటక్ మారాల్సిన అవసరం అయితే లేదండి, మీరు సిమెంట్ స్పేస్లోనే ఉండండి, సిమెంట్ స్పేస్ బాగానే ఉండొచ్చు. అయితే ఇది అంబుజా స్టాక్ పరంగా చాలా స్లోగా ఉంటుందండి, ఇదేమి మిగతా స్టాక్స్ లాగా బాగా పెరిగిపోయి మీకు మంచి రిటర్న్స్ అంటే మల్టీ బ్యాగర్ కైండ్ ఆఫ్ రిటర్న్స్ ఇందులో రావు, దాన్ని దృష్టిలో పెట్టుకోండి. ప్రస్తుతానికైతే మీరు కంటిన్యూ చేయండి, సిమెంట్ మీద నేను బులిష్ ఉన్నాను. అయితే దీనికన్నా ఏసీసీ అయితే బాగుండేది, ఏసీసీ రీసెంట్గా మనం ఈవెన్ 1300 నుంచి చాలా స్ట్రాంగ్ బై అని చెప్పాము. ఇంకా మిడ్ క్యాప్ వెళ్ళాలి అంటే మీరు హెడెల్బర్గ్ సిమెంట్ ఒకటి నా కంటిన్యూగా నేను రికమెండ్ చేస్తుంటాను ఆ స్టాక్ని, దాంట్లో మీరు లాంగ్ టర్మ్ కోసం మీరు వెళ్ళొచ్చు. ప్రస్తుతానికైతే మీరు మా కొట్టకి వైపు వెళ్ళాల్సిన అవసరం లేదండి, ఉన్న దీంట్లోనే కంటిన్యూ చేయండి. ఓకే, శశిగారికి మధ్య కనుక చూసుకున్నట్టయితే కంటిన్యూస్గా కూడా హెచ్యుఎల్లో ఒక కంటిన్యూస్ కరెక్షన్ అనేది రావడం మనం చూస్తున్నాం. బట్ ఈరోజు కనుక చూసుకున్నట్టయితే ఒక స్ట్రాంగ్ ట్రేడింగ్ అనేది ఇందులో అబ్జర్వ్ చేస్తున్నాము. సో ముఖ్యంగా చూసుకున్నట్టయితే ఈ అప్ మూవ్ అనేది ఇందులో ఎంతవరకు సస్టైన్ అయ్యే ఛాన్సెస్ ఉన్నాయంటారు హెచ్యుఎల్లో? కానీ హెచ్యుఎల్లో బై అండ్ లార్జ్ ఇది రేంజ్ బౌండ్లోనే ఉండే అవకాశం ఉందండి. అంటే మనకి అంటే లాస్ట్ ఫ్యూ డేస్గా కొంచెం ఈ ఎఫ్ఎంసీజీ స్టాక్స్ మీద వస్తున్న పాజిటివ్ న్యూస్ ఏదైతే ఉందో, అంటే లైక్ గ్రోత్ అనేది బాగుంది ఆ ఎఫ్ఎంసీజీ స్టాక్స్లో, అంటే ఐ మీన్ రూరల్ ఎకానమీ అనేది బాగుంది ఇండియాలో. సో ఈ దీని కారణంగా అన్ని ఎఫ్ఎంసీజీ అంటే ఎఫ్ఎంసీజీ సెక్టర్ పరంగా కొంచెం పాజిటివ్ అవుట్లుక్ వచ్చింది. దాని కారణంగా ఈరోజు ఇనిషియల్గా కొంచెం ఎఫ్ఎంసీజీ స్టాక్స్ మనకి కొంచెం పెరిగాయి. బట్ అది పక్కన పెడితే ఓవరాల్గా ప్రస్తుతం ఈ లెవెల్లో నేను హిందుస్థాన్ యూనిలీవర్ని బయింగ్ అయితే వద్దంటాను. ఈవెన్ ఇన్వెస్ట్మెంట్ పాయింట్ ఆఫ్ వ్యూలో కూడా వెళ్ళాలి అంటే మాత్రం కరెక్షన్స్లో వెళ్ళమంటాను, ఎందుకంటే ఇది బాగా పెరిగి ఎక్స్పెన్సివ్గా ఉంది ప్రస్తుతం లెవెల్స్లో. ఓకే, గ్రోత్ పరంగానే బాగానే ఉంది, ఇంకేమి ఫ్యూచర్లో ఇంకా కొంచెం కాంపిటీషన్ కూడా బాగా పెరగవచ్చు అండి, ఇంటెన్సిఫై కావచ్చు ఎఫ్ఎంసీజీలో. సో బట్ ఏదైనప్పటికి కూడా ప్రస్తుతం ఈ లెవెల్లో కాకుండా ఒక డిప్స్లోనే కొనుక్కోమని చెప్తాను. ఈ లెవెల్లో అయితే ఫ్రెష్ బయింగ్ అయితే వద్దు, ఉన్న వాళ్ళు హోల్డ్ చేయమని చెప్తాను. నెక్స్ట్ కాల్లోకి వెళ్దాం, వెస్ట్ గోదావరి నుండి శ్రీనివాస్ కాలర్ ఉన్నారు. హలో, నమస్తే, చెప్పండి. 635ఆ? చేయండి అండి. సన్ ఫార్మ్ ఎంతలో తీసుకున్నారండి? 644. సరే, ప్రస్తుతానికైతే ఉంచండి అండి, ఓవరాల్ సన్ ఫార్మా మీరు ఉంచండి. మీ రేటుకు వస్తే మీరు ఒక పని చేయండి, సన్ ఫార్మా ఎగ్జిట్ అయిపోయి మీరు ఒక గ్లెన్మార్క్ తీసుకోండి. మీ రేటు దగ్గరే మీరు సన్ ఫార్మాలో కొంచెం 1-2 రూపాయలు ప్రాఫిట్లో మీరు ఎగ్జిట్ అవ్వండి. కరెక్షన్ ఇప్పుడు మీరు తీసుకున్నప్పుడు కొంచెం ట్రేడింగ్లో ఎట్లుండాలంటే కొంచెం ఓపిక కూడా ఉండాలండి. కొంచెం మీరేం చేయాలంటే పడినప్పుడు తీసుకోవడము, తర్వాత కొంచెం పెరిగినప్పుడు అమ్మడము, ఫ్యూచర్స్లో ఉన్నప్పుడు ఫాస్ట్గా జరుగుతూ ఉండాలి రెండు కూడా. యాక్టివిటీ అనేది మీరు చాలా ఫాస్ట్గా యాక్టివ్గా ట్రేడ్ చేయాల్సి ఉంటుంది, అంతేగాని కొనేసి మనం కంటిన్యూగా హోల్డ్ చేయడం అనేది ఫ్యూచర్లో తీసుకోవడం ఫ్యూచర్లో కరెక్ట్ కాదు. ఒక ఇన్వెస్ట్మెంట్ పరంగా అయితే మీరు ఈ స్టాక్స్ అన్నీ కూడా మీరు చెప్పినవి కూడా హోల్డ్ చేయొచ్చు. బట్ ట్రేడింగ్ పరంగా మనకి మంచి ప్రాఫిట్ వస్తే మీరు అమ్మడం అనేది చాలా ఇంపార్టెంట్ అండి. ఎగ్జిట్ ఎంట్రీ అండ్ ఎగ్జిట్ రెండు కూడా చాలా ఇంపార్టెంట్. తర్వాత మెక్డెవల్ గురించి అడిగారు, మెక్డెవల్ 644 తీసుకున్నారు అనుకుంటాను, 635 అంత కొన్నారు తీసుకున్నారు. ప్రస్తుతం హోల్డ్ చేయండి, ఇప్పుడు 640 దగ్గర ఫ్యూచర్స్ ట్రేడ్ అవుతుంది. ఈరోజు మార్నింగ్ అని చూసుకుంటే మనం బై కాల్ కూడా ఇవ్వడం జరిగిందండి, అటు పొజిషనల్ పరంగా ఇచ్చాము, అటు డే ట్రేడింగ్ పరంగా కూడా మెక్డెవల్ని కొనుక్కోమని చెప్పాము.
ఇంకా ఇది 650 దాకా వెళ్ళే అవకాశాలు ఉన్నాయి, 660 ఓవరాల్గా. అయితే మీరు మళ్ళీ డౌన్ ట్రెండ్ స్టార్ట్ అయ్యే టైంలో మీరు ఎగ్జిట్ కాండి, ప్రస్తుతానికి హోల్డ్ చేయండి, ప్రాఫిట్ బుక్ చేసుకోండి. మెక్డోలో పెరుగుతున్న అంటే ఇప్పుడు ఈరోజు ప్రాఫిట్ బుక్ చేసుకోమని కాదు, మళ్ళీ పడుతున్నప్పుడు చూస్తూ ఉండకుండా వన్స్ డౌన్ ట్రెండ్ స్టార్ట్ కాగానే ఇమీడియట్గా మీరు ప్రాఫిట్ బుక్ చేసుకోమని చెప్తాను. తర్వాత సన్ ఫార్మా నుంచి నేను ఇంతకుముందు నేను చెప్పినట్టుగా గ్లెన్మార్క్ వైపు వెళ్ళండి. గ్లెన్మార్క్ ఫార్మాలో కొంచెం పొటెన్షియల్ ఉంది బాగా పెరగడానికి షార్ట్ టర్మ్కి. అరవిందో కానీ గ్లెన్మార్క్ కానీ వెళ్ళండి. నెక్స్ట్ కాల్లోకి వెళ్దాం. నల్గొండ నుండి నరేష్ కాలర్ ఉన్నారు. హలో, చెప్పండి నరేష్. చూడండి, నేను కోటక్ బ్యాంక్ని అయితే మీకు తెలిసిందే, నేను సెల్లింగ్ ఇస్తూనే ఉన్నానండి, సెల్ చెప్తున్నాను. కోటక్ బ్యాంక్ అయితే మీకు ర్యాలీ సస్టైన్ కాదండి, అట్లీస్ట్ ఈ మంత్. మీరు ఫ్యూచర్లు అంటున్నారు కాబట్టి ఈ మంత్ కోసం సెల్ అండ్ ర్యాలీస్ అండి, అంటే ఈ రోజుకు సెల్ చేయమని నేను చెప్పాను. ఆల్రెడీ ఇంతకుముందు 1280 నుంచి నేను 1280-1290 నుంచి సెల్ ఇస్తున్నాను కాబట్టి కోటక్ బ్యాంక్ మాత్రం షార్ట్ టర్మ్ ట్రెండ్ వీక్గానే ఉంది, సెల్ అండ్ ర్యాలీస్ అండి. తర్వాత మీకు ఎల్ఎన్టీ విషయానికి వస్తే ఎల్ఎన్టీ మీరు నెక్స్ట్ 2-3 మంత్స్ కోసం మీరు కంటిన్యూ చేసుకోండి. మార్కెట్ కరెక్షన్ వస్తే ఎలాంటివి కూడా పడుతుందండి, డెఫినెట్గా అన్నీ పడతాయి. ఇక స్టాప్ లాసెస్ విషయానికి వస్తే మాత్రం 1320 ఆ లెవెల్లో మీరు స్టాప్ లాస్, మనకి ప్రీవియస్ క్లోజింగ్ 1320 అండి, దాని కింద పెట్టండి. అంటే క్లోజర్ స్టాప్ లాసే బెటర్ ఏమని అనుకుంటాను నేను. అట్ ద సేమ్ టైం 1400 చేంజ్, 1420 దగ్గర కొంత రెసిస్టెన్స్ అనేది ఫేస్ చేయొచ్చండి. ఓవరాల్గా మార్కెట్లో మాత్రం కొన్ని కొన్ని స్టాక్స్ లైక్ కోటక్ కానీ, తర్వాత ఇప్పుడు మెటల్కి చెందిన స్టాక్స్ కొంత వీక్ ఉన్నాయి, ఇవి సెల్ అండ్ ర్యాలీస్ అంటాను. ఇంకా మీరు బయింగ్ వెళ్ళాలి అనుకుంటే మీరు బ్యాంకింగ్ స్టాక్స్లో బయింగ్ వెళ్ళాలనుకుంటే మాత్రం ఎస్ బ్యాంక్ వెళ్ళండి. కోటక్ చాలా వీక్ ఉంది, కోటక్ సెల్ అండ్ ర్యాలీస్, మీరు ఎస్ బ్యాంక్ని మీరు ఉన్న వాటిలో కొంచెం మళ్ళీ రేపు అట్లా చూసుకొని ఎస్ బ్యాంక్ బయింగ్ వెళ్ళి అది కూడా మళ్ళీ ఒక 10-12 రూపీస్ పెరిగితే ఇమీడియట్గా మీరు ఎగ్జిట్ కాండి. ఈ విధంగా ట్రేడింగ్ చేసుకోమని చెప్తానండి. ఓకే, నేను నెక్స్ట్ కాలర్ ఉన్నారు, కాల్లోకి వెళ్దాం. హలో, చెప్పండి వెంకటేష్ గారు. ఓకే, ఏంటి ఐజిఎల్ 300లో ఫ్యూచర్లో తీసుకున్నారు. ఓకే, ఐజిఎల్ 300లో అవునండి. మీరు రాంగ్ అంటే ట్రేడింగ్ పరంగా రాంగ్ ట్రేడింగ్ మీరు అంటే సరే ఓకే తీసుకున్నారు, మీరు ఎగ్జిట్ కావాల్సిందండి. 300లో తీసుకున్నారు, మీరు స్టాప్ లాస్ పెట్టుకొని ఎగ్జిట్ కావాల్సిందండి. అందుకే నేను చెప్తూనే ఉంటాను, ఫ్యూచర్లో తీసుకున్న వాళ్ళు ఎప్పటికప్పుడు షార్ప్గా మీకు స్టాప్ లాసెస్ మెయింటైన్ చేయాల్సి ఉంటుంది. ఇప్పుడు ఏమైనా జరగాల్సిన డ్యామేజ్ జరిగిపోయింది కాబట్టి నెక్స్ట్ అంటే యాక్చువల్గా మొన్నటి క్లోజింగ్ బాగానే ఉందండి, మళ్ళీ ఈరోజు ఈ స్టాక్ వీక్ అయిపోయింది. మళ్ళీ కొంచెం పెరిగితే పెద్దగా 300 ఈ సిరీస్లో వచ్చే అవకాశాలు అయితే లేవండి. అంటే ఈ సిరీస్ ఇన్ ద సెన్స్ ఈ ఆగస్ట్ నెలలో 300 వచ్చే అవకాశాలు అయితే అసలు లేవనే చెప్పాలి. ఏమాత్రం పెరిగితే అమ్మండి, అంతకుమించి నేను చెప్పేది కూడా పెద్దగా ఏం లేదండి. స్టాక్ అయితే చాలా వీక్ ఉంది, కొంచెం ర్యాలీ వస్తే మీకు అదృష్టం బాగుండి, మీ ర్యాలీ ఏమైనా 10-12 రూపాయలు పెరిగితే ఈ స్టాక్లో మీరు ఎగ్జిట్ కావడం బెటర్ అండి. ఓకే అండి, కాల్స్తో ఆల్టర్నేటివ్గా మెయిల్స్ కూడా చూద్దాము. భరత్ మెయిల్ చేశారు, గ్లెన్మార్క్ ఫార్మా స్వింగ్ ట్రేడింగ్ కోసం తీసుకొచ్చుంటారా? డెఫినెట్గా అండి, గ్లెన్మార్క్ ఫార్మా ఎవరీ డిప్లో కూడా మీరు కొనుక్కొని మీరు మళ్ళీ ఒక 4-5% కైండ్ ఆఫ్ ప్రాఫిట్స్ కోసం బై చేయమంటాను. స్వింగ్ ట్రేడింగ్ కోసం చాలా స్ట్రాంగ్ అయింది, వీక్ నుంచి స్ట్రాంగ్ అయింది, నేను 580 నుంచి కూడా స్ట్రాంగ్గా రికమెండ్ చేస్తున్నాను కాబట్టి గ్లెన్మార్క్ ఫార్మాని కొనుక్కోమని చెప్తాను. కండి అభినవ్ గౌడ్ మెయిల్ చేశారు, తమిళనాడు న్యూస్ ప్రింట్ అండ్ భారతీ ఇన్ఫ్రాటెల్ రెండు కూడా తీసుకొచ్చుంటారా? తమిళనాడు న్యూస్ ప్రింట్ అండ్ భారతీ ఇన్ఫ్రాటెల్ టూ స్టాక్స్లో బయంకి వెళ్ళొచ్చుంటారా? ఇప్పుడు తమిళనాడు న్యూస్ ప్రింట్ కన్నా మీరు పేపర్ ఇండస్ట్రీలో ఉండండి, స్టే ఇన్వెస్టెడ్గా ఉండమని చెప్తాను పేపర్లో. బట్ తమిళనాడు న్యూస్ ప్రింట్ కన్నా మీరు వేరే స్టాక్ని సెలెక్ట్ చేసుకోవడం బెటర్ ఏమో అని నేను అనుకుంటానండి. తమిళనాడు న్యూస్ ప్రింట్ అయితే వద్దు.
ఇది ఆల్రెడీ ఈవెన్ ఎక్స్పెన్సివ్ స్టాక్ ఈవెన్ పెద్ద ఈవెన్ ప్రాఫిట్ మేకింగ్ కంపెనీ అయితే కాదండి. కాబట్టి మీరు ఉండాలి అంటే వేరే స్టాక్ని సెలెక్ట్ చేసుకోండి. ఇదైతే నేను ప్రస్తుతానికి వద్దని చెప్తాను. ఒకవేళ వెళ్ళాలి అనుకుంటే మాత్రం రుచిరా పేపర్ ఒకటి బాగుంది, తర్వాత మీకు ఈవెన్ స్టార్ పేపర్ కూడా మీకు బాగానే ఉన్నాయండి. కాబట్టి తమిళనాడు న్యూస్ ప్రింట్ అయితే వద్దండి. ఓకే, నెక్స్ట్ మెయిల్లోకి వెళ్దాం. సాయిధారావు మెయిల్ చేశారు, వాస్కోన్ ఇంజనీర్స్ 200 షేర్స్ని ప్రజెంట్ లెవెల్లో తీసుకొచ్చుంటారా షార్ట్ టర్మ్ లాంగ్ టర్మ్కి? ఏది తీసుకొచ్చుంటారు, షార్ట్ టర్మ్ ఆర్ లాంగ్ టర్మ్? నేను వెస్కాన్ ఇంజనీరింగ్ అంతేమీ ఇవన్నీ కూడా కొంచెం రిస్కీ బెట్టే అవుతుందండి. మార్కెట్స్ బాగున్నాయి కాబట్టి ఇది కూడా మనకి అప్రెంట్కి వచ్చింది. నేనైతే మీకు దాని మీద ఇంట్రెస్ట్ ఉంటే మీరు తీసుకోండి. దీనికన్నా మీకు మంచి కంపెనీ అంటే నా సజెషన్ పిఎన్సి ఇన్ఫ్రాటెక్ అని ఉంటుందండి. అది ఇన్వెస్ట్మెంట్కి తీసుకోండి. ఈరోజు ఒక 4% కరెక్ట్ అయింది, బట్ ఇన్వెస్ట్మెంట్ పరంగా బాగానే ఉండొచ్చు. పిఎన్సి ఇన్ఫ్రాటెక్ ప్యూర్ ఇన్వెస్ట్మెంట్కి చెప్తున్నాను అండి, మళ్ళీ షార్ట్ టర్మ్ కాదు కొనుక్కోమంటాను. బట్ ఇది వ్యాస్కాన్ ఇంజనీరింగ్ ఇప్పుడు కొంచెం మూమెంటం అనేది కొనసాగడానికి అవకాశం ఉంది. ఓకే, నెక్స్ట్ మెయిల్లోకి వెళ్దాం. బసవ ప్రసాద్ మెయిల్ చేశారు, పూర్వంకర అండ్ జిహెచ్సిఎల్ రెండు కూడా లాంగ్ టర్మ్కి తీసుకొచ్చుంటారా? పూర్వంకర జిహెచ్సిఎల్ పూర్వాంకర కన్నా వేరే స్టాక్ని సెలెక్ట్ చేసుకోవడం బెటర్ అనిపిస్తుంది అండి నాకైతే ప్రస్తుతానికి. వద్దండి జిహెచ్సిఎల్ ఓకేనండి, జిహెచ్సిఎల్ పర్లేదు లాంగ్ టర్మ్కి ఓకే. అయితే ఈవెన్ జిహెచ్సిఎల్ కన్నా వేరే స్టాక్ రెండు కూడా పూర్వాంకరగా జిహెచ్సిఎల్ కన్నా వేరే స్టాక్స్ వైపు వెళ్ళడమే బెటర్ ఏమో అనిపిస్తుంది. ఎందుకంటే ఒకవైపు మనకి ఇంట్రెస్ట్ రేట్స్ కూడా పెరుగుతున్నాయి, తర్వాత పూర్వాంకర హైబీటా స్టాక్స్ స్టాకు రిజల్ట్ పరంగా బాగా వచ్చాయండి. మొన్న క్వార్టర్ రిజల్ట్ బాగున్నాయి, మీరు పిక్ చేసుకోండి. పూర్వాంకర అయితే పర్లేదు ఓకే. అయితే మీకు రిస్క్ ఉంటుందండి, డౌన్ బ్రేక్ మళ్ళీ మార్కెట్స్ పడితే ఇంకొక 15-20% పడినా కూడా మీకు ఓకే అనుకుంటే మీరు కరెక్షన్స్లో కొనుక్కోమని చెప్తాను ఏదైనప్పటికీ. ఓకే శిశు గారికి, ఓవరాల్గా మార్కెట్స్ ఆ ట్రెండ్ కనుక చూసుకుంటే మార్కెట్స్ స్టిల్ కొంతవరకు ఫ్లాట్ కన్సాలిడేషన్ బేస్లోనే ట్రేడ్ అవుతున్నాయి. కంపేర్ టు నిఫ్టీ, బ్యాంక్ నిఫ్టీ ఎక్కువగా డౌన్ సెల్ అవుట్ ట్రేడ్ చూస్తున్నాం. మార్నింగ్తో కంపేర్ చేసుకున్నట్లయితే బ్యాంక్స్ ప్రస్తుతం హెవీ కరెక్షన్ ఫార్మాట్లో ట్రేడ్ అవ్వడం చూస్తున్నాము. బోత్ ప్రైవేట్ బ్యాంక్స్ కావచ్చు, పిఎస్యూ బ్యాంక్స్ కూడా కొంతవరకు డౌన్ సైడ్ ఫార్మాట్లోనే ట్రేడ్ అవుతున్నట్టు కనిపిస్తున్నాయి. సో ఈరోజు కనుక చూసుకున్నట్లయితే బ్యాంక్స్లో ఇదే ట్రేడింగ్ స్ట్రాటజీ అనేది కంటిన్యూ చేసేస్ ఉంటారా? కొంచెం బ్యాంక్స్ అయితే వీక్గానే ఉండొచ్చు అండి, బ్యాంక్స్ పరంగా వీక్గా ఉండొచ్చు. ఓవరాల్ మార్కెట్ ఇదే విధమైన ట్రెండ్ అంటే ఇదే విధమైన కన్సాలేషన్ ట్రెండ్లో ఉండే అవకాశం ఉంది. థ్యాంక్ యూ శశి గారు. సో వియర్స్ ప్రజెంట్ మార్కెట్ ట్రెండ్ ఒకసారి చూస్తే నిఫ్టీ అరౌండ్ 2 పాయింట్స్ పాజిటివ్గా 11,573 వద్ద ట్రేడ్ అవుతుండగా సెన్సెక్స్ 45 పాయింట్స్